অসমত নির্বাচনী প্রচার চলাবলৈ আহিল কংগ্রেছ নেত্রী প্রিয়ঙ্কা গান্ধী। ধুবুরী রকিবুল হুসেনৰ হৈ প্রচার চলালে প্রিয়ঙ্কা গান্ধীয়ে। গৌরীপুরৰ বালাজানৰ নির্বাচনী সভাত অংশগ্রহণ কৰি কংগ্রেছ নেত্রীগৰাকীয়ে UDFৰ প্রার্থী মৌলানা বদরুদ্দিন আজমলক সমালোচনা কৰাৰ লগতে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাকো কঠোর ভাষাৰে সমালোচনা কৰে আৰু কংগ্রেছ যদি শাসনলৈ আহে তেন্তে 8,500 টকাকৈ মহিলাসকলক দিম বুলি প্রতিশ্রুতি দিয়ে। ধুবুরীত প্রিয়ঙ্কা গান্ধীর নির্বাচনী প্রচার। ধুবুরী সমষ্টি দখল করবলে কংগ্রেসের যুদ্ধং দেখি প্রচার। AIDFর মুরব্বী মৌলানা বদরুদ্দিন আজমলের দুর্গ খহাবলে এইবার সকল কৌশলেই লৈছে কংগ্রেসে। কংগ্রেস পার্টির রকিবুল হুসেনের প্রচারে লৈছে বিশেষ মাত্রা। সমানে সমানে চলিছে আজমল রকিবুলরও প্রচার। কংগ্রেস নেত্রী প্রিয়ঙ্কা গান্ধী আহিল রকিবুল হুসেনের নির্বাচনী প্রচার চলাবলে। গৌরীপুরের বালাজানত প্রিয়ঙ্কা গান্ধীর বিশাল নির্বাচনী সভা। প্রিয়ঙ্কার সভালৈ ধুবুরী সমষ্টির বিভিন্ন প্রান্তর পৰা মানুষ আহিছে। সভাথলীও লোকে লোকারণ্য। জয়ায় অসমেৰে প্রিয়ঙ্কা গান্ধীর ভাষণ আরম্ভ। কংগ্রেস নেত্রীগৰাকীৰ আক্রমণের লক্ষ্য মোদী সরকার, অসম সরকার আর AIDF। মোদী সরকারে দেশের গণতন্ত্র বিপদাপন্ন করেছে। অসমত ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের আমোলাত মাফিয়াগিরি চলার অভিযোগ প্রিয়ঙ্কা গান্ধীর। ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের এক ধ্বজাবাহিক আসনি অরুণোদয়। নির্বাচনত অরুণোদয় প্রতিশ্রুতি দিয়ে বিজেপিয়ে। কংগ্রেস নেত্রীগৰাকীৰ প্রশ্ন, 1200 টকাত কি পাব? কংগ্রেসে প্রতি মাহে 8,500 টাকা কই দিব। ভাজপা কে কার্যকর্তা আতে হ্যায় কহতে ফর্ম ভরো, মেরি বহনো কো কহতে ফর্ম ভরো, নহীঁ তো ভোট দো, নহীঁ তো 1200 রুপে নহীঁ মিলেঙ্গে। কহতে হ্যায় না, 1200 রুপে সে আজ ক্যা মিলতা হ্যায়? एक सिलेंडर भी नहीं मिलता है, समझे आप? आपको 1200 रुपए देने की बात कर रहे हैं, आज आपको 1200 रुपए में उन्होंने ये स्थिति बना दी है आपकी, नहीं खरीद पाओगे उस 1200 रुपए में। आपको मालूम है कि कांग्रेस पार्टी की गारंटी है, कांग्रेस पार्टी की गारंटी है कि मेरी बहनें जो परिवार में सबसे बड़ी महिला है उसको 8,500 रुपए हर महीने, साल में 1,00,000 रुपए आपको मिलेंगे। সমান্তৰাল ভাৱে বদৰুদ্দিন আজমলক পৰাস্ত কৰিবলৈও আহ্বান জনাইছে প্রিয়ঙ্কা গান্ধীয়ে। লগতে কলে বিজেপি আৰু AIDFৰ সম্পৰ্কৰ কথা। ৰাজ্যসভাৰ নিৰ্বাচনত AIDF বিধায়কে বিজেপিক ভোট দিছিল। বদৰুদ্দিন জি কে দিল কি ইচ্ছা থি কি মই CM বনু, সমঝে? वो बोले हैं कि जहां मैं कहता हूं वहां इनका वोट डलता है। AIUDF के जो विधायक हैं उन्होंने बीजेपी के साथ वोट डाला है जब राज्यसभा का मामला निकला था। तो समझिए, आपके सामने ऊपर ऊपर से कुछ और बात हो रही है। একেৰাখে তিনিটা কাৰ্যকালৰ বাবে ধুবুৰী লোকসভা সমষ্টিত প্ৰতিনিধিত্ব কৰিছে বদৰুদ্দিন আজমলে। 15 বছৰত আজমলে ধুবুৰী সমষ্টিৰ বাবে একোৱেই নকৰিলে বুলি সমালোচনা কংগ্ৰেছ নেত্ৰীগৰাকীৰ। আজমলে বিদ্যালয়, চিকিৎসালয়, উদ্যোগ স্থাপন কৰিলেনে? তিনিবাৰ সাংসদ বনে হে, মুঝে বতাইয়ে, কোই নয়া স্কুল খোলা? কোই অস্পতাল খোলা? কোই বড়ি ইউনিভার্সিটি লায়ে আপকে ইয়াহাঁ? কোই আচ্ছা বড়া কারোবার, কোই ইন্ডাস্ট্রি লায়ে জিসসে আপকো নৌকরি মিল সকতি থি? বাড় আই, आपके पास आए, आपकी मदद की। वो तो खुद कहते हैं कि वो व्यापारी हैं, खुद कहते हैं मैं व्यापारी हूं, मैं बिजनेसमैन हूं, है कि नहीं? तो वो तो व्यापार ही कर रहे हैं, राजनीति नहीं कर रहे। ধুবুৰী সমষ্টিত বৃহৎ সংখ্যক কোচ ৰাজবংশী ভোটাৰ আছে। কোচ ৰাজবংশী জনজাতিকৰণৰ দাবী দীৰ্ঘদিনীয়া। কোচ ৰাজবংশীৰ জনজাতিকৰণ হ'ব লাগে। কি কোচ ৰাজবংশী समुदाय जो है उसको ST स्टेटस मिले, कब से आपकी पुरानी मांग है, इस मांग का हम पूरा समर्थन करते हैं। इस जनसभा प्रदेश कांग्रेस और सभापति भूपेन बरा, सांसद गौरव गगोई के प्रमुख करी अहम कांग्रेस और ज्येष्ठ नेता सकल उपस्थित थके। कांग्रेस नेत्रीगढ़ आत्मविश्वास बाढ़ प्रियंका गांधी प्रसारे রকিবুল হুসেনৰ শক্তি বৃদ্ধি কৰিব। কিন্তু 4 জুনতে দেখিবলৈ পোৱা যাব ধুবুৰীৰ ৰাজনীতিৰ প্ৰকৃত ৰূপ। ধুবুৰীৰ পৰা মখিবুল হক আলমৰ ৰিপৰ্ট, NB News।